วิดีโอนี้ก็จะลงหลังจากคริสต์มาสเนาะจ้ะ หมายถึงว่าคริสต์มาสทุกคนก็สิได้ฮู้แล้วว่าเฮาให้อิหยังหนุ่มๆ เนาะจ้ะ จ้ะทุกคน สั่งของคริสต์มาสให้สองหนุ่มจ้ะ อเล็กกับแมทธิวเนาะจ้ะ ก็คือต้องสั่งเอาจ้ะ ไปร้านแล้วบ่มี ต้องสั่งเอาเนาะจ้ะ เดี๋ยวเฮามาเปิดเลยว่าเป็นอิหยัง เพราะว่าเดี๋ยวสิเอาออกไปห่อของขวัญนะจ้ะ ก็เลยต้องเปิดเนาะ ก็คือมันคนละคนอยู่แล้วไง ในนี่ก็คือต้องเอาไปห่อกระดาษของขวัญอีกนะจ๊ะ ก็เลยต้องเปิดให้ท่านผู้ชมเบิ่งเนาะจ้ะ เซอร์ไพรส์แฮงเนาะ เพราะว่าเป็นของขวัญคริสต์มาสที่ทุกคนต้องสั่งมาว่า เออ ปีนี้อยากได้อิหยัง ส่วนมากเด็กวัยรุ่นก็สิอยากได้พวกเทคโนโลยีต่างๆ สินะจ๊ะทุกคนนะ เดี๋ยวขอแกะก่อนเด้อจ้ะ เปิดเลยจ้ะ คืออะไร เอาออกยังไง เพิ่นอันนี้แน่นหนาดีจ้ะ เพราะว่าย้านคนลักขโมยไงคะ คนเห็นแล้วบ่ เห็นแล้วไป เห็นหรือยัง เห็นหรือยัง อันนี้เป็นไอโฟนจ้ะ เป็นไอโฟน 11 จ้ะ สีม่วงกับสีเขียว ซึ่งแกล้งถามหนุ่มๆ ว่า เออ มักสีใดจังซี่นะจ๊ะ แกล้งถามแต่บ่ได้บอกว่า เออ สิสั่งให้อิหยังจังซี่เนาะจ๊ะ สิซื้อให้คริสต์มาสอิหยังจังซี่จ้ะ ก็คือถามแกล้งเพิ่นว่า เออ อเล็กชอบสีอะไรระหว่างสีนี้ สีนี้ สีนี้ แมทธิวชอบสีอะไรระหว่างสีนี้ สีนี้ เพิ่นก็เลยเลือก อเล็กเพิ่นเลือกสีนี้จ้ะ สีม่วง แมทธิวเพิ่นเลือกสีเขียวเนาะจ๊ะ เป็นไอโฟน 11 จ้ะ เป็นไอโฟน 11 ซื่อๆ จ้ะ บ่แม่นไอโฟน 11 โปรเนาะจ๊ะ นี่แหละ เดี๋ยวข้อยสิเอาไปห่อของขวัญคริสต์มาสให้เซอร์ไพรส์หนุ่มๆ คริสต์มาสเนาะจ๊ะทุกคน นั่นล่ะ นี่ ทักทายกันสำบายดีสวัสดีเนาะจ๊ะ ใกล้คริสต์มาสแล้วทุกคนจ๋า ก็หลายๆ คนก็วุ่นวายกับการหาของขวัญคริสต์มาส จริงๆ แล้วทุกๆ ปี บ่แม่นทุกปีดอกจ้ะ 2 ปีครั้งหรือว่า 1 ปีครั้ง ครอบครัวอีแม่แอนนี่ก็สิเดินทางกลับเมืองไทยเนาะจ้ะ ก็เลยช่วงเดินทางกลับเมืองไทย เฮาก็เลยบ่มีของขวัญคริสต์มาสนะจ๊ะ ก็สิกลับช่วงนี้เนาะจ๊ะ แต่ปีนี้นะ บ่ได้กลับจ้ะทุกคน บ่ได้กลับก็เลยต้องหาของขวัญคริสต์มาสนะจ๊ะทุกคน ซึ่งมันเป็นหยังที่วุ่นวายแฮง แล้วก็ถึงสิเป็นครอบครัวเล็กๆ แต่ก็คนนั้นอยากได้นี่ คนนี้อยากได้นั่น อิหยังประมาณนี้จ้ะ มื้อนี้อีแม่แอนก็แอบมาห่อของขวัญ ซึ่งอีแม่แอนได้ซื้อเรียบร้อยแล้วเนาะจ้ะ ซื้อให้หนุ่มๆ เรียบร้อย ส่วนโตพี่แอนน้องแอนเองนะ บ่แม่นว่าบ่มักเนาะจ้ะ มันบ่แม่นประเพณีเฮาอยู่แล้ว แต่ว่าก็ไปตามน้ำนั่นนะทุกคน ก็ส่วนโตแล้วบ่อยากได้หยังจากครอบครัวเลย บ่อยากได้หยังจากป๊าๆ เรื่องของขวัญอิหยังจังซี่บ่อยากได้เลยจ้ะ ช่วงคริสต์มาสเนาะ นั่นล่ะ ก็เลยอีแม่แอนกับป๊าๆ ก็ไปลงทุนซื้อของขวัญให้หนุ่มๆ เนาะจ้ะ ก็เป็นของขวัญที่คิดว่าใช้การได้ตลอดโดนเติบอิหยังจังซี่ ซึ่งซื้อแบบมีประโยชน์จังซี่นะจ๊ะ ซึ่งแบบใช้ประโยชน์ได้แบบนานทีเดียวเลยแหละเนาะจ๊ะ ในการซื้อของขวัญปีนี้ ซึ่งอันนี้อีแม่แอนห่อไปแล้วจ้ะ อันนี้เป็น สิบอกว่าอันนี้เป็นทีวีของซัมซุงจ้ะ ซึ่งเป็น 32 นิ้ว ซึ่งมีอินเทอร์เน็ตนำนั่นนะ ซึ่งอันนี้ซื้อให้แมทธิวจ้ะ อันนี้เด้อจ้ะ ซื้อให้แมทธิว แล้วก็อเล็กเพิ่นต้องการแบบแอร์พอดนะจ๊ะ ฟังเนาะ นั่นแหละ อีแม่แอนก็เลยซื้อแอร์พอดอันนี้ให้อเล็กซานเดอร์เนาะจ้ะ เป็นหูฟังเนาะจ้ะ เป็นฟังมิวสิก ฟังอิหยังก็ได้ของเพิ่นในโทรศัพท์จังซี่นะจ๊ะ อีแม่แอนก็ซื้อให้เนาะจ้ะ แล้วของขวัญที่ชิ้นใหญ่ในคริสต์มาสนี่ ซึ่งซื้อให้อเล็กกับแมทธิว ซึ่งเป็นของขวัญที่อีพ่ออีแม่อยากให้สองหนุ่มจังซี่ เพื่อเป็นประโยชน์ในการใช้สอยจังซี่เนาะจ้ะ แล้วก็เป็นเงินเก็บเพิ่นนำที่เปิดกระปุกแล้วเพิ่นกะได้เท่าใดก็เอามาแชร์กับอีแม่เพื่อซื้อของขวัญชิ้นนี้เนาะจ้ะ ก็เป็น อยากสิบอกว่าเป็นตัวนี้จ้ะ ซึ่งเพิ่นมีส่วนร่วมในการซื้อของขวัญชิ้นนี้เนาะจ้ะ กะอีแม่ก็เป็นกำลังใจให้ในการซื้อให้จังซี่ แล้วกะซอยช่วยจ่ายส่วนต่างให้จังซี่นะจ๊ะ เพิ่นเอากับเพิ่นคนละ 3,000 โครนเนาะจ้ะ แล้วก็มาบวกกับของอีแม่ เพิ่มให้ทั้งสองเครื่องนี้เป็นโทรศัพท์ iPhone 11 จ้ะ อยากมอบให้หนุ่มๆ ซึ่งเพิ่นเป็นเด็กดีจั่งซี้นะจ๊ะ ตลอดทั้งปี แล้วก็เรียนเก่ง ก็บ่ถึงกับเก่งมาก แต่ก็เรียนดีจั่งซี้ล่ะจ้ะ กีฬาดีจั่งซี้นะจ๊ะ แล้วก็เป็นเด็กดีของอีพ่ออีแม่จั่งซี้ ก็เลยมอบสิ่งนี้ให้เพิ่น ก็ใช้อยู่ 3-4 ปีพู้นแหละเนาะจ้ะ หมายถึงว่าโทรศัพท์เครื่องหนึ่งจั่งซี้ ก็เป็นของขวัญจากอีพ่ออีแม่ที่อยากมอบให้หนุ่มๆ จั่งซี้นะ ส่วนสองอย่างนี่จ้ะ เป็นทีวีกับ AirPods นี่ก็คือเพิ่นสั่งอีแม่มาเองว่าเพิ่นอยากได้ทีวีแบบมีอินเทอร์เน็ตเด้อ แล้วก็เพิ่นอยากได้ AirPods ไว้ฟังเพลงเด้อ อีหยังจั่งซี้ ก็อันนี้ก็เป็นของอเล็ก อันนี้ก็เป็นของแมทธิวนะจ๊ะ ส่วนอันนี้ก็เป็นของอีพ่ออีแม่เต็มใจที่สิให้ลูกในปีนี้เนาะจ้ะ เดี๋ยวเฮามาห่อของขวัญ อุ้ย ลืมอีกชิ้นหนึ่งจ้ะ อันนี้เป็นของป๊าป๊าจ้ะ ซึ่งอีแม่ซื้อให้เป็นของขวัญปีหนึ่ง ป๊าป๊าเป็นคนที่บ่มักคริสต์มาส เหตุและผลก็คือแม่ทวดนะจ๊ะ แม่ย่าทวดเพิ่นเสียตอนวันคริสต์มาสพอดี เพิ่นก็เลยจดจำมื้อนั้นว่ามันเป็นมื้อที่เลวร้ายที่สุด ก็คือแม่ย่าทวดเสียตอนเพิ่นเป็นเด็ก แล้วก็เสียตอนเขาเฉลิมฉลองวันคริสต์มาสพอดี วันที่ 24 25 จั่งซี้จ้ะ แม่ย่าทวดเพิ่นเข้าโรงพยาบาล แล้วก็เสียในมื้อวันที่ 24 หรือ 25 นี่ข้อยจำบ่ผิดเด้อจ้ะ นั่นล่ะ สองมื้อนี้เพิ่นก็เลยบ่มักคริสต์มาส แต่ว่าเพิ่นก็เลยบ่อยากได้ของขวัญอีหยังจากครอบครัว จากญาติพี่น้อง เพิ่นบ่อยากได้เลย แต่ว่าอีแม่ก็มีน้ำใจซื้อให้ เพิ่นจะเป็นกางเกงนอน แล้วก็เป็นกางเกงในเนาะจ้ะ เป็นกางเกงในผู้ชายนั่นเลยจ้ะ ก็สิประมาณนี้อะจ้ะ กางเกงในผู้ชายนะจ้ะ นี่ล่ะ นี่ ก็สิเอามาแพ็คไว้ให้อีพ่อเนาะจ้ะ เพราะว่าส่วนอีแม่นั่น ตามที่บอกจ้ะ บ่ได้เป็นประเพณีบ้านเฮา ก็เลยบ่อยากได้หยังจากหนุ่มๆ ทั้งนั้นเลยจ้ะ แค่อยากให้หมู่เพิ่นแค่นั้น เดี๋ยวเฮามาห่อกันเนาะจ้ะ เดี๋ยวเฮามาห่อกันเนาะ ว่าอันนี้ แต่ว่าอันนี้ข้อยห่อไปแล้วจ้ะ เพราะว่ามันค่อนข้างชิ้นใหญ่ ใช้เวลาห่อน่ะนะทุกคน นั่นแหละจ้ะ นั่นแหละ ห่อเสร็จแล้วทุกคน กะสิบ่ค่อยงามปานใด แต่กะห่อๆ ไปจ้าทุกคน นี่ ห่อๆ ไป กะสิประมาณนี้จ้ะ ห่อเสร็จเรียบร้อยแล้วเนาะ เดี๋ยวจะมาเขียนชื่อติดนะ จริงๆ มันมีแบบนี้จ้ะ แต่ว่ามันบ่ค่อยเห็นตัวหนังสือ เพราะว่ามันเป็นสีแดง แล้วข้อยบ่ได้ไปซื้อใหม่จั่งซี้นะ อันนี้เมื่อปีที่แล้วจ้ะ กะสิเขียนแบบอันนี้เลย เขียนแบบชื่อติดอย่างนี้เลย แบบธรรมดา แบบนี้ ให้ผู้ใดก็ติดเอา แบบธรรมดาจั่งซี้เลย นี่ จากไผ นี่ ปลา แล้วก็ มามาปะปะ นี่ แบบนี้เลย บ่เป็นหยัง เดี๋ยวขออนุญาตเขียนไปก่อนจ้ะ จ้ะ ทุกคนก็เสร็จเรียบร้อยแล้วนะจ๊ะ การห่อของขวัญ การห่อของขวัญก็เดี๋ยวคลิปวิดีโอนี้ก็จะลงหลังจากคริสต์มาสเนาะจ้ะ หมายถึงว่าคริสต์มาสทุกคนก็สิได้ฮู้แล้วว่าเฮาให้อิหยังหนุ่มๆ เนาะจ้ะ แต่อันนี้เป็นการเตรียมการก่อนคริสต์มาสที่มาห่อของขวัญ มาซื้อของขวัญอิหยังประมาณนี้ว่าได้อะไรบ้าง อันนี้ก็เป็นคลิปที่สิลงหลังจากคริสต์มาสเนาะจ้ะ สุผู้สุคน นี่ก็เป็นช่วงเวลาหนึ่งที่ทุกคนมอบความฮัก มอบความฮักให้แก่กัน มอบของขวัญให้แก่กันเนาะจ้ะ ขอให้สุผู้สุคนสุขภาพแข็งแรง แล้วก็สุขสันต์วันปีใหม่ไปเลยเนาะจ้ะ แล้วก็ขอให้สุผู้สุคนโชคดีร่ำรวย จากครัวคุณสมบูรณ์ แอน สุขจิต แฮชแท็กสวีเดน อยู่นำกันโดนๆ เนาะจ้ะ ขอบคุณทุกกำลังใจ สำบายดี สวัสดีเด้อ บ๊ายบายจ้า